モン。アドレイト本部ニューナ。このままソファーで寝ちゃっていいぐらいだね。哦，你做厅长系咪？瞓沙发上。冇，我都是退休内特嘅。皆さんこんにちは。実はね、私、日本の47の都道府県まだ制覇できてないんですよ。そうなの？うん、まだ2つぐらい。その中は今回の旅、熊本と鹿児島行くじゃん。鹿児島は初めてです。人生。いいね。我哋今次就会坐住JR嘅观光列车，带大家玩晒熊本同埋鹿儿岛嘅。咁我哋就せーの，列車で行こう。大家仲记唔记得我哋上一集喺福冈呢？所以今日一早我哋就从博多坐上九州新干线燕子315号前往熊本站啦。话时话呢个新干线列车都几靓，车厢入面加入咗传统织物布料嘅设计，木制滚轴式窗帘，同埋墙壁上嘅画都充满住九州特色啊！酷妈妈，我哋嚟到熊本县啦！大家，大家，新干线站口一出咧，对面呢个肥厚肉花芒市场出边有只酷妈芒噶，佢仲要着住系站长嘅衫嚟嘅，好可爱啊！相信唔少朋友都好中意熊本县啦。听讲熊本县受欢迎嘅原因之一就系美丽嘅大自然。今次就跟我坐上观光列车游天草市啦。聞こえてる？すげえ。Jazz。竟然播緊 jazz 喎！我哋而家嚟到 A 列車的 Eco 呢個嘅月台位置等車啦，已經播住 jazz 啦。因為今次呢架觀光列車嘅主題咧係 jazz。我同丹丹身處呢台坐 A 列車去吧，只需要50分鐘就可以從熊本站抵達作為天草玄關嘅三角站。凡係有坐 A 列車去吧嘅班次，都可以喺三角站轉乘觀光定期船去天草玩。ドラム车身喷成金黑色，不单止外表型格，车厢更加设计成16世纪欧洲酒店式的复古豪华装修，有梳化木椅、木制天花、彩绘玻璃等等， so classy。 千祈不要错过就是1号车的 A Train 酒吧，可以买到高级鸡尾酒和松饼套餐，还有其他纪念品。坐觀光列車梗係要給個紀念嘅印啦。我哋坐完呢個咁靚嘅音樂列車嚟到三角站之後咧，即刻就可以去對面碼頭坐船啦。終於着我們一落到船之後，這個整個區都很 resort 的氣氛。那我們這個連接著海港的一個設施叫做 Resort Terrace 天草，是有些店鋪和餐廳，真的好像去了我們的愉景灣或者是黃金海岸那些 resort， 有海景，有吃下東西，休息下的地方，很舒服的。這個大型休閒中心是在2015年開幕，我和丹丹都肚餓了，先在這間海景餐廳吃個 lunch 先。主打當地食材，例如有烤天草大黃雞、熊本赤牛西拉牛排，真係夠曬地道啊！我覺得胖哥絕對冇冤咩咩底嘅，你試咗胖？其實佢一個鹽包 butter 落扣啲嘅 ，cake 算咧。佢下邊係比較有一層，只係用牛油搓成嘅酥皮，所以係有陣牛油嘅香味嘅。パンの香りが、うん、このパン1個じゃ足りないね。もっと買いたいな。レストランの後ろに天草塩パンラボあるよ。香港啲人係咁買好多，所以呢只包咧已經係一出爐咧就好快買曬，每個人都係買4-5個，係都買得好快啊！さすが人気ナンバーワン。買いました。違
塩包，都塩メロンパン。其实呢个包咧，系除咗使用咗天草盐之外，亦都系利用咗有 butter 风味嘅 margarine， 即系类似牛油嘅奶油啦，去制作嘅，所以佢好香嘅牛油风味嘅。メロンクリームが入ってる。中に。じゃあハムクワメは？さっきと違って出来たてだからよりもちっとしてるね。うん。もっと美味しい。もっと美味しい。うん。呢度有各种各类嘅盐产品啊，有晒唔同种类嘅盐啊，唔同味道喎。呢度仲有各式各样嘅手信店，慢慢行街，食下吉拉图，饮下咖啡咁，超惬意啊！クマモンのキッズパーク。嚟到呢度必做嘅事，除咗食 lunch 同埋 hea 之外咧，其實我都好推薦大家去坐船嘅喎。有兩種嘅觀光船可以參加，包括有去睇天草五橋啦，同埋可以睇 dolphin watching 嘅。咁我今日咧就去睇天草五橋啦，上呢條船。其實最值得坐嘅船一定係觀賞海豚嘅兩個鐘頭路線。今日原本都想坐嘅，但因為風浪關係，所以就取消咗，唯有下次再探海豚啦。但仲有一条路线，就是30分钟的天草五桥 cruising 啦，一样是风光明媚。坐完船啦，就刚刚好是 check in 时间，有专车接送到今晚的入住地点，就是 Sea Cruise Glamping 红本天草。最哇的就是可以望到海景啊！咁我哋其实嗰时咧系个小小嘅 chabelu， 一个系个铲嚟嘅。哇，咁大嘅！浴室都好靓，干净，好白雪雪噶。跟住呢边系房，哇 ，in a cozy， 有雪柜。跟住有呢个系微波炉啦，又有水龙头啦，厨具有晒啦，同埋有 IH 炉，仲有 seasoning 嘅调味料啦，同埋有水煲碟，哇，好多碟喎。哇！仲有 barbecue 嘅炉啊，同埋有张出边户外嘅座位，可以咧。このままソファで寝ちゃっていいぐらいだね。哦，你做厅长系咪？瞓沙发上。もう私と一緒に寝たくない。結構広いなって。せっかくここに来たのに、一人にさせる？じゃ、広いし、冷蔵庫真横にあるし。重点是这个 dorm 啊，所以我们是住整间房再加个 dorm， 哇，好阔啊 ！OK， 你负责住 OK bed。老婆，反省しました。やはり同じ部屋で寝よ。咁就梗系啦。ベッドが大きいから一人一つのベッド。今日は別々で寝よ。房入边仲有连身镜同埋有衣架。冷气机系咪好超咧？咁我哋而家就参观紧呢个设施啦。其实成个glamping site 咧就喺2021年8月开业嘅，喺2022年3月再开咗我哋今次住嘅海边海景嘅glamping site 啫。咁我再带大家参观一下其他房型啊。在 check in 嘅 counter 管理棟入邊咧，仲有 free drink 添啊！嗱，頭先有呢個啤酒啦，有 juice 啦、汽水啦、烏龍茶啦，有水啦，燒灼，仲有呢個紅酒嘅 barrel 啊！疲れ様。いいね、久しぶりだね、バーベキュー。うん、すぐ後ろも部屋だし。お腹いっぱいになったらすぐ寝る。そう。咁除咗可以狂飲之外咧，我哋台面食物都好豐富嘅，有蝦啦，有蠔啦。有豬扒、牛扒，仲有啲前菜咧係冷盤嚟嘅，芝士啊、ham 啊、panicata、ahijo。これはね、ブイヤベース。1時間じっくり煮込んで食べる。お、ご飯もついてるけどね。そう、一番最後にリゾットにするって。ああ、だからご飯とチーズ入れる。そう。あ、骨付き。チーズ。あ、わ、カリカリ。大丈夫？うまそう。うわ。うわ。
ちは。うわー、おいしそう。今夜本当に幸せだ。信子といっぱい話したね。そして自然の風景、広い空間や万全な設備、食べ物と飲み物も全て揃っているよね。パーフェクト。各位早晨啊，沿途我哋嘅档咧可以睇到日出噶，好正啊！丹娜，呢个就系你嘅早餐啦，有啲咩嘢咧？バーガーとクロワッサン、そしてオレンジとサラダ。仲有果汁同埋咖啡。楽しかったね。めっちゃバーベキュー久しぶりにやった。私嬉しいのは朝日をちょうど目の前に見えた。俺も昨日のソーセージもう一本食べたい。と Wi-Fi が早い、超早い。これ嬉しかった。楽しかった。我哋今朝早就去水族館啊。わあ、見て、カメいるよ。ほら、旦那今日はちょうどカメの色の服着てる。ハロー。来てくれる。いいか、早速も应该。わ、結構怪我してるね。片足と片手。加油啊你。ファイト。当然呢个水族馆咧就唔系净系睇海龟啦，主要应该系睇海豚嘅。我带大家去 Ilucaplu 海豚泳池。好近啊，近いね。こんなに近い距離で見るの初めてだね。浜で見えた。而且刚好我哋遇上朝早饲养员帮佢哋检查嘅时间，饲养员仲同我哋解释咗好多海豚嘅生态，真系学到好多嘢啊！虽然我就冇摸佢啦，但系真系系咁短嘅距离咋。海洋生物，好，我哋落咗去海底啦。呢度呢一层咁多鱼嘅，哇，好多啊，鱼鳞无穷啊！玩咗一个朝早之后，我哋就坐船离开呢个游行嘅地方，翻到三角站啦。之前到埗嘅时候仲未介绍，其实呢个车站好靓噶。三角站伴随坐 A 列车去吧嘅诞生而重建，而大家知唔知道天草嘅奇津村落嘅教会集落？属于世界文化遗产的构成资产之一，所以三角站都配合这个元素而设计。但是今天的熊猫的コンテンツすごかったよね。楽しかった。超好玩啊，希望大家喜欢我们今次的重本的内容。我现在准备要离开这里，出发去下一个地方，就是塔古斯摩。行きましょう。多谢你啊，熊本。今次我哋嘅旅程由九州嘅北面玩到南面，所以推荐大家可以购买 JR 九州铁路周游券，悭翻唔少啊！